އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ލޯބިވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ތެރޭގަ ކުރެވޭ ވަރަށް ގޯސް ކަމެއް މީ. ރޯދަ ވީއްލާ ވަގުތުގަ އަޅުގަނޑުމެން އެހެން މަސްތަކުގަ މި ކައިބޮއެ އުޅޭ ވަރަށްވުރެ ގިނައިން އެބަ ކެވޭ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅު، ما ملأ ابن آدم وعاء شرا من بطنه. އާދަމުގެ ދަރިޔާ އޭނާގެ ބަނޑަށްވުރެ ނުބައި ކަންވާރެއް ނުފުރޭ. އެމަ އަޅުގަނޑުމެން ބަނޑު ފުރާ ކާއިރުގަ އަޅުގަނޑުމެން މި ބަސްފުޅާ މެދުގަ ވިސްނާލަން ޖެހޭ. އަދި ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން ރަމަޟާން މަހަކީ އެންމެ މާތް މައްސަރުތަކުގެ ތެރޭގަ ހިމެނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ މައްސަރަކަށް ޚާއްޞަ ސަމާލުކަމެއް ދެވިފައިވާ މައްސަރަކަށް ވާއިރުގަ، އެފަދަ ނުބައި ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. އެއީ އިސްރާފެއް އަޅުގަނޑުމެން ބަނޑު ފުރާ އެގޮތަށް ކެއުމަކީ. އެމަ އަޅުގަނޑުމެން އެކަމުން ދުރުހެލިވާން ޖެހޭ.